방울토마토는 다양한 영양소와 건강 효능을 제공하는 작물인데요. 항산화 작용, 비타민 C와 리코펜 등의 항산화제가 세포 손상을 방지하고 면역력을 강화합니다. 심혈관 건강, 칼륨과 비타민이 혈압 조절과 콜레스테롤 수치 개선에 도움을 줍니다. 소화기 건강, 풍부한 식이섬유가 변비 예방과 장 건강에 기여합니다. 소화기 피부 건강, 비타민 C와 리코펜이 자외선으로부터 피부를 보호하고 콜라겐 생성을 촉진합니다. 소화기 암 예방, 일부 연구에서 리코펜이 특정암의 위험을 낮출 수 있다는 결과가 있습니다. 소화기 눈 건강, 비타민 O와 베타카로틴이 시력 유지와 안구 질환 예방에 도움을 줍니다. 소화기 수분 공급, 높은 수분 함량 95%로 체내 수분 유지에 기여합니다.